사랑 고백 좋아하고요 사랑 고백 좀 하려고 합니다 사랑 고백 자 우리 범위! 범비! 에디 Excuse me lady 지금 너한테 원하는 건 시간 지금 이때만큼은 다시 소녀대로 이완해 너 내게 누나 소리 너 내게 누나 소리 들을 생각 마 나보다 딱 봐도 어린게 거울 좀 봐봐 지민아 네 곁에 수많은 개그맨 개그우먼이 있고 네 직업 자체도 다른 사람 웃기는 거라 하지만 내가 오늘만큼은 널 웃게 하고 싶어 베이비 오늘 하루만큼은 동생 아닌 남자인 척하게 해줘 레이비